sang lila pu zorokin them takmaya joram le aizol angai nala gam pama omlaya ala sakte ho hai akingai ni khatni bek le ele aizol khopi te ho su mu kino me tia youtube ho a helo le mem phone vela lim hoi wak moi wak thi lain ngai nala hi lu helo ma chu le mit nge ya mu kino min wang phatum takmayin khom pia chi ta ko ma mudinga kim jekin ki pa gum ki sama ma in je la ho ngai comment ele kom na patin ho hen chura san pulam zon de gen ga ri ne wa ta ta ki wa chura san pul ka tu noi le ga ri lien ti chu ga ting chu le ai zon lam zin ding in ki sa ba ho hen in fal la ka traffic zam in e wa u ma ये जो जो तुरसान पुलमा छि पै दं गहि के फहे आइ जो लमा जिंदिंगिन पीएमबी तुरसान पुते थसांगा आइ जो लमा डेनियल पॉल होम पिया छि जिना का पोपी मद लमा कि पता तुरसान पुलम जो ना छि कहि आ तो हेन तुरसान पु फवांग बांग कुति जुन जाना तुइ बुंग तुंगिन तुइ बोंगा forest gate ho jin kalwai ma taka ki pandok ding heje ken forest gate chun loite na lem sang tak main ka gi ta khutia jin kalwai ma taka da khum ma khai vela a sumo ka chi na de ugari cho hung ki do a khuti chun ka bonun mi som lo hi pmb loy pate ho tha khela ke ho mizoram a daniel paul chantu khom pi som li de sagi veina lung le ya mang dinga chu aizol lam zona garia kawan ho kasimun hudichun siem zo zo chun aizol lam zon dingin gari chun ka ki pon dok ta bena he emb hile nil pol bang tak chun le member ho khut kitu to lal pa na sep na la ma rong bol na e hon le ben si miti ote hudichun 2009 chun Paul missionary band ti hi ahung dinga je chun adik tak mayan ja founder a ina pansak chu Dr. Dalin na hin puri chat hau ki hin pawan la lin hau ki pa hin ama ho big tak main school ne ama ho asa kha wo sok lo kun hudi chun Paul missionary band ho chu Daniel Paul band Anton ta ko ma chu ama ho to phatak maya ling bola lalpa na sep na lama pan hung la je kun tu chung daniel paul khom pia hile pmb te chun le rongbol tu te hon lalpa na sep dan eton na le ki mel hel na le lalpa na sep na lama pan khom ding ti de ne jik le ama ho hung sil na wa chu ama ho lem chang the lo je ka ke ho he ama tha khela si ka he wa je ta banga lem chang tak maya ama ho de isang na ja la ka chi na mo khaile tui ma ti ve ve sa bu ne na ding hitan te je hi da sagi le akima hi ta hen ra hi tui ma ti wa he dek pas ta ni do he dek pas ni yo yo te hi to nau gai chu hi e tui ma ti de ham sen new kang ka pu ti e
บุลีแม่ตู้เย่โฮเทลจังอนุเม่ใช่ไหมเจ้ากับโฮเทลมองมองเฮ่ก็เฮ่บุลีเจ้านิ้วกลางกับปะจีนโฮเทลเฮ่อาบ้าก็เลยกับเทียมเท่ามาเตอร์นี่เอสเอสละทำขัดชุกกับเฮ chen ga em do chen mai ni ah nu mo ge ma hoi mo mo wa hi tin sun bu ho kan na ja bun ka thai ki tun som khat hi ti a he nom ta ki lai ja nu chun tam lien jong gin sa sang en nop na mun ta ta jong o men nop lo na ta ta jong som tho ครับไม่ตันกินบอลจะสบายครับนาย50ไปหอนนะครับอ่าทําไว้ก็ได้ครับน้ําปิลุลายฮะ50ไปหอนลายฮิลายฮิ2ตะละหินยืนทานุมหอได้กินchen pui jong phil ma se ge ge sai pui chu la i swa ming lu ro tha le lu choi ngai lo chu ka sai chan bel xin za ra ki tung tan xin za he copy len gam la pen tan te Oh, keep level. Six brothers. Hi there. We're in Manipur, the Mizoram border. We're by Pangaitan. We're by Vadum Hall. tuivai kaga khel do le mizoram ki pathan mizoram jong chu ka gen sar sang ki patti lang ki ho chu aro pang do ay le chu lai mizoram gam ki sa man ko lam lo mo lam ti a jong joy ti se do ne udi jun mizoram ko chu ko ma sa pen ti di mai a ma chu ko kon Mamai athal kon chu khade de mai ta te su mizoram me ga na he la ko ke ma ha ke phama sa pen ha chu mizoram ga che he lung khim ti se jam ngam la khat ak nei le chu te ka thun nga ga len lam de ma pul lam asam lang chi ai le lung khim thom haw na le hel na haw he om ji in ai wa nga mizoram me ga lu nai le lung mon om na khat chu khol che in lung linga ilung khima ki pale ingam na kha thanop na kharam bang khun mizoram he e ho zona tha ka ti bin e ho thing la mi zo sia dinga i jerusalem wa hi ti kha de na se un he chete bang chun mizoram mi ga hulai le lung mo lom na kha the step dang i ga hulna ilung gel to ki ba lo na kha ki pa ma ma yeng in mul la thang aw bang chu mun chu hel ta ta gam ken ta ta lampi jong kol sang ta ta la kun hin ai wang anom la khachu am thawin agam chu hai jong la sunga che ho su su bingen sang ai je chun ham ke pa thalom la khachu am thaw thawin he
ิเจมูลหอยองหอยเวดได้เลยเลนสุงาโตอกิบานสันเกยองออมินลัมปีหอยองสังมาหมายเกจุลัมปีเกลัมทิมาเฮกกะเวสุขาเลกะเกงะซาวจีกะกิซาจีมาหมายนะต่างหอวัคซีนที่เดตัวเห็นมิโซรัมไซต์ตัวพะวังวังตาเวตัวเห็นสโอลคอมินจุนหอกระทาวินเจการีฮีกระจุดนาวสเลฮีไปเย่ยูทูบเบอร์ป้าเฮ้ชลาชลาป้าเฮ listen.ไตโตคิดถึงเฟฟังคิดถึงเป็นพาวินบาลบาลินรัวพาวินมิซาลงสุดเป็นโฮเดต้าเนี่ยดิ้งโดนดิ้งหอยงคิดถึงพาวินคิดถึงคุโตคุโตบุนคุโตเซบุนไอจอลจูกับคุณคิดถึงตาคุณหงส์ยิ้มต่อไอจอลของลูดิคิตอนินที่จึงไอจอลจะมาบอกอาคนจึงไอจอลขอพิลัมออกลิมกาลาดิตีเลยหาสัจจินไอวางินที่จึงยิ่งหาลังจึงบุบินไอจอลจูกระทงตาบินเฮลัมพิอาการีตุกโอมาไอจอลขอพิลัมลิมกาลาดิคตีเลยหาสายินไอละอินเลอินกิกาเฮที่จึงไอจอลขอห้องหลังจดจดินที่ที่สุดไอจอลจูจานไอเวลเลยเวทหอยมามาจริงเนี่ยเอ้ตู้จัดส่งไอจอลสำเร็จแล้วทะเลนี่ตื่นเลยโอ้ตื่นเลยตื่นเลยตายแล้วชนแล้วฮ่าดูสินายจอลกับตุ้งเซตุเอะการีวิจัยฮาวกิปทราเวลเจ้ากับตุ้งนั่นเดียวอินซูเฮ่ VIP เดี๋ยวว่าเอ็นบอลสักว่าหนุ่มขอบไหมเฮ้ย
ตุนนาวเฮสเวนเดตลางไอ้ตุนนาเกนานมเล็กหลอมขับไปต้มนาอินบางวันเดนดาปะตาเขียนละมัวสางหอกบกนาเกียคอนเฟนส์โฮลอาโกนาไอจอร์กับกินเดียวกับสมอสุนก็สุนพาดสุมินก็คือเทงุนอสอบินปุโจเสียมาอินอามาเอลลามาอันตุยตาตาเมตุยตาตาหอไอบอลเปอุนบูกกันยาเวนเอปุโจเสียมันฮิลสันเกียแกหอคูลกมาฮงกูนหอจงเอนาเลียมว่าโนมตาเอนาจินหุนซาลุนอามาซุงจงกิปานะสังเป็นเปียนกับกูนเฮอุติชนอันตุยตากันยาจวุนก็คือนงเลียกิดุนจานจุนโนมเจนก็คือซอลดูนจิงก้าฮงวะพาเดนปัสสซามูเอลมีดังลายาอันดุยหอลำบุลลำออกก็กระสวนนุ่นเอมีพาไปพอลงอารมณ์อ้ามาพอมายงก็กระพลายเลี้ยงนุ่นตาวน้อยยงก็กระดิ่งอันดีกันดีกันไปเลยจะเหี้ยปัสสาวะอุ่มนะลุยอ่ะลุงเดี๋ยวหอยวัดดิไงไงชุนลูกหอยตอบนั่งดิตรงนู้นเอาความไอ้ลิมักกิลากระหิบเว้ยงัวปวดนั่งเหนียวจากคนดูกูกูอยากอยู่ตัวเท่าเองจากคนไหนกูทำเรื่องกุมกุ๊บจุดจ้าเตี่ยหอยงูข้างมามาดิจ้ะเกียร์เตี่ยหอยงูงาหูทำดำนะนู่นหอยงูเนี่ยจ้าเตี่ยหอยงูตายสิจะมองเห็นไม่ก็ลงมีในเกศานะที่จะบอกตรงพี่องเดไบเบิลนอกจากละขันจึงไงดูกันที่ไปจึงไงดูในส่วนที่มีสุดาตัวเองจึงไงดูเด็กเด็กมุ่งมั่นขนาดเด็กที่ยังทำสิ่งนั้นจนอามาลตอนนั้นดันซินลักจุลิตาที่เดียวคนเองคนยูนิตาที่จะเศร้าจินนะก็คือไปเอฟกายที่เศร้าจินชูตัดเด็กโฮลิมันเดนุ่มเป็นตอนนี้เดนุ่มเป็นจินนะปะเอปะไก่ปะเอปะไก่กาลุงมาที่ยอดตะปุ่นเต็มนะในจังหวัดจังหวัดทั้งเบียนเต็มนะคือปั่นเต็มจุดจงอาร์บีเอเต็มคือปั่นเต็มกับโปรแกรมวันนี้คิมเดบงอาหงจงเอ็นสอดแต่งคือตัวเทปุ่นนะอันนี้อาจจะพูดแล้วจินอาโยได้เสือกเตะอินก็เตะมีอยู่ก็เสียเสียมองก็ดีหมดนั่งหัวนั่งอุ้มเสาเสาเห็นก็กี่ปานอ่ะมาบอลล้มแล้วจังหวะบอลล้มละกี่บางทีก็กี่ปานจังหวะนั่งหัวเมียจังหวะมือก็กี่ปานใช่ไหมนั่งหัวยายก็เทียนกันทุกบาทเลยนี่ไอ้เล็กกี่ปานที่เทียนนะเอ้ยเอ้ยนั่นนั่นสิ่งไรอุ้งทางเบี้ยจับปากจับปีนจับคนเนี่ยของมันน่าตัวเองจริงแหละแต่นาวนี่ยังน่าจีนนะน่าจีนก็ต้องเสพไปนะที่จุนลายเอมิอุมฮอสเซ่เซ่เฮกักจูนนจิงก้าอินอินส่งมาจากซีมนาฮอลเล่คุ้มสอดตะกิมูตะลงซาลุนปัสสอดเตฟมิลี่ต่อพาดหอยงกักมังงุนเกย์ตะยังจงตู้จิงก้าหินลาลบอยน์การีหอยตะวีไอพีตะบังอินฮิติหินมาละไม่ตัวสายอินไอพลเล่เล่อินโน้มแต่งกักมังงุนเฮคุณที่ชนก็คือปัดดอกที่ชนปัสสาวะนี่ดังลายาลางวมูลาอันอมลายาประเทศทูอันเสียคอมนับป้าสกิดพาลอาเมาของประเทศทูอันเสียปีป้าอันอวุยมาจูปุชอกะเฮนอาเมาของอินยองกับชนุนปุชอกะเทวตะคุมสอตะกิมโลเฮจจิงกาชนกาลฮอลเลกิมุตุนกินหอดก็กำมังนะเฮ้ชูชูอันนี้มาเสียประเทศจ้าละปัสสาวะคันคิดมินเถอะจงใจมินเนสะยินดำโตกลงกันอุมาเอ
กันมุตโตดอนโดเอมกันเจ็บวิกันมุเทียอ๋อเนาะเออแต่สิบ่ได้ลองทําก็ใช่เนาะอ๋อกันเรื่อยๆกันเสร็จเชวะรนกันกระตุ้นมามาเสียหุ่นกันให้ทีทีแล้วว่าชิมินเรียกุมนี่ก็มารันโชเวลเลยนี่ลําปอยไลดาเนียลโปแลนด์เตียงคันอ๋อพอลส์มิชชันนารีแบนอันที่เสียสุดท้ายกันพบกันเนาะอ๋อดิฟเดโพซันนี่เทโดทีนอลังคันกันกันลบเทโดว่าสังเกตุ2008อาคันไว้กับเจริญกันเองก็เสียอ๋ออาคันนี้เนาะอ๋อถ้าที่เราจะต้องการการสอนหรือว่าคุณตรงที่ลุงเล็กคงไปเอาตัวเนี่ยชุดจะมาเทียนมันทำจะเสร็จเนาะดำเฮ้ยแต่กำลังเนาะแม่กำลังว่าหลังดำจริงเนาะแม่ไปมวยแม่ไปผู้คู่มาขู่นะครับผู้คู่นั้นมองแม่ไปอันนี้มองอันนี้เอ๊ะอันลงพุ่นตะโป้งเนี่ยใช้กันเสียบอย่างแรกที่ไปสุดเลยผมนะที่ไปแค่อืมโอ้เนี่ยอะไรอะไรอะไรก็ไหนอันนี้ลงตีอันเที่ยวป้าหุ่มเขาป้าในนี้เขาป่อยอู้หลายคนพูดจาอะไรเลียดระเบิดจนกูมาตานเลียดระนั่นสันเลียดระนั่นมีมังเวทที่นะมาเสียก็มีเตลุจักรวาลที่ตัวนั้นก็มีตันใจอ่ะนักตัวเต็มครับถ้าคนรู้ว่าชวนแต่มีก็มีจุดนั้นฟิกไม่ตัวนะก็มีตัวแล้วจุดก็ง่ายอ่ะดิฉันก็เป็นเกษตรกรบกเสียก็ว่าส่วนอันนี้เดี๋ยวถ้าที่กัดจิ้มต่อแล้ววิ่งกัดเสียพุ่งคู่มาสลายนี่คือแค่เราว่างะเดี๋ยวผู้ชายเรียนอะไรเนี่ยเมียนมาแล้วมาจังวะผู้สุขานี่อ่ะอันนี้จะต้องโกหกเงินกันคนเดียวบางนี่ไม่ยัดตัวไหนยันแต่เราไม่ตีกันเองอ่ะลุงเลยทำก้าวจุดตะโพกันรวดเร็วกันเองอ่ะส่วนมีข้อมีเราคนละแต่ส่วนนี้เราโตแล้วมั้งเสียอะไรที่สุดเนาะฮัลโหลวะเราคำเบี้ยเห็นครับแต่พอหม้อตู้แรงงานสลายแต่พอแรงงานว่ากันส่วนแค่เท่าไหร่ละโอ้โหเวลาเทียนเดี๋ยวตอกเต้นมันรั่วตักพวกคนทันพุทธพวกข้ากันรู้เราเทียะเชียนพันเทียะปัสสาวะเมื่อลอยนู้จุเลปุชอกันตัวอัจฉริยะมาเอาเฮปัสตอร์เตตัวประเทศทูอันนั้นจะหอมอันนั้นแข็งหอมหลังว่าโมลาสูนุ่มตักมีเฮปิเทย์ตักปุชอกันตัวเองเราเล่ากันนะตัวนั้นมิลเลนเนียมเซ็นเตอร์เตะบาซาร์เตะสวีเดนเบียกินเตะสำคัญตัวมาตัวชูตัวนั้นไว้ก่อนนะกันข้าวคั่วเสียเตะจ้าผู้ด่าผู้ดีจ้าคนดูอยู่จ้าเด็กใครเลยตัวเห็นเกาทันเชียงทิมเตะนักเสพนาสลามอัลเตียมปุระติอุสุเอ็นดิเงินไปจอละก็สามสูงเงินก็ว่าต่อกว่าจะให้เกตตัวอเมนเกตตัวจะให้ไม่ต่อซีซั่นจงละมาปัตตินแล้วกันเดียวให้ติงอนไอ้อยากจะคอมเพาวน์นะค่อยมวยแล้วก็กลับเรียนเทไม่ต้องหออนาคตพอแล้วบางตะบางเฮมตีหอบกันตีนจงละเฮเลกินจักเฮเลนมาสั่งตัวเต้นนะวันนี้จะยิงจุ่มสันให้กันเดียวอนไอ้จะพาเลวันโซซักเตลิมแปลงกุนมุดลายลิมตีหอเฮเลอันนิ่งเช่นนะอามายเจตะเอามาให้ดิฉันเอ็ดดับอุ้มตะกินเลวปีขบไม่เห็นกินจากเขียนดิ่งอ่ะเอทิ้งตังปลาสักดิ่งอ่ะจู่อะไรเนี่ยสลามอนเทมเพิลมีเรื่องมาเกิดขึ้นที่เองริมเตะมีเซ็ตสุดฮิอาเนี่ยเนี่ยเป็นเนี่ยขัดต่อวิ่งเลยเดียวส่งหอปอหอตัวเล่อมันหอมันก็เสียนานเลยทิลบังกินเลยเน้นเจ๋งเดียวเป็นยังไงสักทีนะ
เฮ้สเตสลอนพัลอันนี้เหรอที่ปุ่นปิดสุนัขให้จู่ตลอดดึงก็พัลเหรอเฮ้เฮ้เวนซิลิสเตนี่นูปานเนี่ยวิดอยเลยเฮ้สกินสุดบอลเลยยังเท่เท่าไหร่อ๋อเนี่ยหลายตักสกินสุดกี่บอลเล่นเต็มกี่ทักแล้วเว้นอ๋อมาเฮ้ปุ่นปิดเฮ้ฮะยังว่ากลางจะพัลปะวะอาสงสุหิตเต็งเห็นอะไรนะเฮ้ยสงหอก็ว่าต่อเวลาชุดมาหอยก็เกินซากซากนะตามข้อไม่อะนี่เห็นว่ากลับกลัวเห็นไหมเห็นวันนั้นสุลมวันนั้นเหรออินไม่เวลาเห็นแล้วปักซะกิโลมตักตักออกมาเห็นเห็นขูมพอสิเหรอปากายนั่งคุยห้องกันเองกะลุงคำเลปุกกี้กะลุดนากี่ปอนเลไม้ลำสุงลำกดซ้อมเลนิเซตอะดุงอวายสุลำตุมลำมาลำชิมลำบอนสเกียเดี๋ยวเฮอลุดนากี่บังก็ซ้อมในนี้เยอะนี่จะเห็นบอกเลยจะเห็นซุงลัมเยรูซาเล็มเทมเพิลเอ็มตะบังอะนะกูให้ปากสาวไอ้ตักตะขอบังเนี่ยเกย์เวลาบอลนี่จักแกเล่นก็ถอยตักกะเหรอนั่งง่ายๆลูนั่งอินในกายห้อยสีกะเป็นอาปัดอาตูจันเกยกะหินนาตรีนานะหีเกย์เวลหอดเส้นเลยพัดตะกินกำเหรอโน้มครบไหมเนี่ยสะเหรอให้แล้วมาเกินสะเหรอเลยปากสะหอยตักตักมันเอามาพุทธิชนนพุทธกปาเอลเบสไซโลทานหอแล้วต่อเอ็นพุทธิชนินอาศัยทีมหอเสียงปาทุสมรเตนินุปานมาจากพาเลจอนบายเตเนนุปานสมาหอตนุมตะเกนเจตมุนิกับวัตตุอุนเจเฮจอนบายเตต่อลอยนุกิมบอยเฮนมาจากพาเลเอเวนเจลิสงามบอยมาให้กีตินมาจากพาเล
เกลเลเจตักทานมุนซึนเวทิงเซตจะโดนตะกินคนกำลังเอ็นกับกิจอลนะมุยเฮ้ยนุ่งลำเฮ้ยเฮ้ยสายหอยนะหอยเข็มโซ่เฮ้ยจ้ะปักจะหอยเลยหอยเนาะเวลินทิงลินตักตะเกามาอุติสุนเงียงหอมาอาหามงเอตะลัวนาเวกอมเฮลเซงาลุงเฮลเลอมนะขัดออกมาไอเอกซูเจตบังอาเงียงหามนาเฮเลเอละมะมุดินอมปัวกินซาลอปยาไอจอลคอปีชุงาบีกินปังเวลาเฮเตงหาเมลุงเฮลเลอมบ่ได้ไม่แล้วคุณจะเอาอะไรมาให้ดูครับใครก็ไปให้นะน้องๆที่ชื่ออืมไปตาด้วยลังวางจะซื้อวิ่งเสียงอะไรบอลสะบังด้วยลำสานดานเนี่ยเยทิงจิกลำเองไหมอะยืนหิสับไหมนะเยทิงจิกอะไรจุงลำปัดินปิลปามิตาปัดินวักแอนสุกแล้วเห็นฮิติหินจุงจุพัตตะกามูเทดิ้งเงินโอเมน่าฮิติจุนจิกลำอามายลำดุงลำอวายลำบอลากิบังเจตาอิจาเฮกิเสียมาเห็นเราพาลพัตตักไม่อาจุงลำหอแล้วแต่ลพัตตะกิดาป่าอิจาจุมาลบุลากิเสียมกุลาเฮฟิตักไม่อาโมดิงเอาไม่เฮจุงลำอาปตาวักเอ็ดสุกอาเห็นอิจเห็นหอยตักไม่เห็นกิลังเปิลปอลยังไงเฮมาลำเปลี่ยนใจตั้งไงมาเฮ้ยจินตักก็หอมาหออำไมอ่ะUn Solomon Temple so, sana si Tawe. Millennium Hall discount kitikit na laya tuhin silbang kiminyo kat hindi takik matawag kito eh Thank you.
shopping shopping mall From USA. Nice to meet. Nice to meet you, sir. Nice to meet all of you. After a long time, I'm meeting this sister. Oh, you have been here. We knew her from there. That's where I came. We will meet again somewhere now. I told them. Oh, yeah. So this in January. That is only. That is for the meeting, but we want to. For the ministry, if it's really, possible. Yeah. Dr. John and Nancy are planning to. I just talked to them, they said they're planning to, so I'm not sure. You come for that one? Yeah. So, I don't know. Yeah, I don't know. I told them, yeah, because they said they wanted to visit and see, no? Yeah. So I told them, you come. So it's my place, it's my birthplace. Nice. It's my birthplace, but it's a place where I've never lived. Wait, you are dead. It was the place where I was born, and then I moved out from that village when I was 2 years old. Like my childhood life was not there. And you know, all my address, everything, my permanent voter card and everything is there in the village. There's some people who have passed some old. Who is this man? John, by the Amaho, couple, Yahigi, one, also my son, now, eldest son, working in 1000 missionary in Sikkim. Thank you, Lord, for giving to me. Helen Lowry School here. Video YouTube vela ke musikin. Ata ken ke ma pon tu ni hin ground mai nge ya. Ma se ke ka dinga ka ba ne. Pan lo chu lai ani mo. Ina kan da tu te khan e soi tu tan lo kalan ti mo. Hoje chun aningka kachun levin bukanevin bukane jo phadu chun pastor bek somte langa chedingin ka govin eche chun pastor bek se onte lama jong ka holai le un he pele ki pagum tak main tu ni hin pastor bek so da te na to wale ang theyo a ท่านเอาไปให้เจ้าเนี่ยมันพูดระเบิดแต่ขาส
chon manapura patin nu ha nu hen ji nu swani nani ba pakhat ne ron kala tu ma oh aron kal the do nang ma mu ta ken eh ai jo eng ma ro kho na bang han ron kal chi ta ta ba oh boi khat jo kam mu nge ngai yang na ti a 7 day to seven day lo ma se tu 97 day tu ra khan anu pui de a fa de tu te dong dong khamo oh ko khoma kan ho le vel le ba ba sa di kan pia eh ka sa be pa ma khan tan di ti na ti su sai dong dong pa a fa la ai de ga a download de ga hey tu na po ye ni e mi so ram pum pui mai yen ka sermon kha an lo ngai pa ตัวนั้นมีถิ่นลงมาทิ้งอันยิงอันยิงดอกใช่สักเป็นแทนจนมีนะฮอลลีตัวก็เบียกคอนะดอสตัวนี้เนี่ยบุ๋มเนี่ยมันโตถ้าเราช่วยบ่าวเนี่ยมันตกโตที่ตะข้ามีรอนเบย์แวมอยู่ทุกประการชุดชูข้าสุดาป้าข้าอีสัวฮิมงก็หุรนี่ที่เต้นิวเทสเมนที่ดอดบัวนี่คริสเตียนที่มีเลมเบียไม่แม่นเราในที่ว่าคริสเตียนกบาลสันต่อที่ว่าใส่รักวัตถุค่ะดันเนียลใส่เราอันตีค่ะมันเนียอันนี้ปุยปากุดคลักตัวเขาเนาะจุดปุลิสินันมานะขัดยังก็มินเบย์ตัวที่ปกันออกมามาเซคามีมีนั้นมินเบย์นั้นสัตว์แวร์และการทุ่ยใส่ค่ะอันเราง่ายค่ะอาดิกซอกสีหีอันที่เซลเซียมอันไหนครับผู้วางเงินประเทศน่าถกเจลล์ตอนตุนตุมาโพยันลุงเลยยังกัลเวคัมสุกตุมาตัดขาสุลตักว่ากล่าวมาเสประเทศดินชันิงกับกำลังกับเทมอส่วนซันเดย์ลายหุ่นกันเนี่ยเกย์เล่พาสตอร์ซันสังเล่พาสโซฟัวยาประเทศทูฮาร์ลัมปังจอมเล็กชันนะคะเป็นทรินิตี้ที่เวลเทกัสตัวยังอ่ะส่วนภาษาโซฟูยันดานิเอล่ะบุ้งส่งประกาศผู้เวลตัวยังอ่ะภาษาเซนสตังอ่ะเลนจิวเวตในโซนนี้นี่เงี้ยยันตีพรูฟนะเพียงเวลเทเลยอามันดังสุดเลยตอนตัวเราภาษาเคนี่ปะโปรเจกต์กันเนี่ยTrinity ตั้งแต่ปาร์ตวันปาร์ตูค่ะเล็บตัวค่ะอืมเป็นตัวแบบเด็กค่ะเออครับผมอ่ะป่วยหมอป่วยหมอเลือดตกค่ะค่ะเราเลยค่ะเออเล็ดเราชนินอดีตก็หมอเองที่ไหนตอนนั้นนี่ตั้งแต่ขันบุ๋มเทโดนนะกระจงอังเจียเจียถ้าเดาว่าอีเล็ดลินเทียมชวนอืมถกตักโดนเสียงเจียเจียมีลินอ๋อเสียงเจียเจ้าขังกันแล้วที่เป็นยังไงจ๊ะมาแล้วขังสุดฟัวนะขังเจนี่บอลบอลไอจีรถขังพวกพี่ละกันแล้วแล้วสุขังหอเลยขังเนี่ยดามตัวขังขังบ่อยนี่บ่อยเดียวไปขังเจนี่นั่นจิตสามอ่ะขังนี่ขังเจ้าขังก็บ่อยขังเลี้ยงอ่ะจริงจริงเนี่ยขังเจ้าขังต้องใส่นะขังแต่เรื่องตัวขังโน้นต้องรอเสียท่านต้องรอเสียท่านเรียกนะมูดครับเต้าเสียงกับเรียกนะเล็บตัวผ่านอันอ่อนเรียกนะอันเรียกนะพบเรียกนะอาจารย์หมอจริงข้าน all สัมผัสข้า all สัมผัสทางการที่เรียนลำตัวนั่นก็เพื่อเสียช่วยแล้วก็เสียร์ก็ส่วนนั้นเราอินมิลเราตาหมูคุณจะปออาศัยซองจะค่ะเราอินังไทยแต่เราจ้องเขาหม้อการ all ครับสเปซครับอาบวยชาตาตุนาชวนินอันตินาเนี่ยกันลูแรงฮิกกันลอมครบเมียกันลอมน่ะตีเล่นนานไปแรงหูกันเจียมอ่ะอีสารมุนแรงกันลอมจอกเฮ้ยอีสารมุนค่ะเฮ้ยอังเงินกันเล็ดเสียที่นี่น่าทุกข์ที่ขั้นบันิพูลบิ๊กตะกินท่าดูจงเสียมีแต่จีมาเห็นน่าทุกข์ตุนาหม้อถ้าจังเล็ดตัวละมินทัศน์ตัวเขาตันหลอกดูตัวเองหลอกเองก็เป็นเฮมีเล็ดนัทตัวละมินปุ๋ยตัวเขาเอ็มวีเขาเก็บค่ะพอมาขันเฮฟอนปุ๋ยมินเล็ดสักก็มั้งเล็ดนัทตัวละเอ็มวีเขาเก็บวันละเล่น
เอวันนั้นลินมอเอ๊ะคี่อาเปลาลองสกูลเนชาเดวป่ะมีสกูลเนชาเดวไม่เนี่ยมาขันฟอนเต้ผู้จะเซบันเนมออันจังรูละฟอนยิงสิงทุ่มแหล่ยังไงคะสิงทุ่มยังไงสิงทุ่มอ่ะเอ๊ะให้มอฟอนป่ะอ๋อมีเลยค่ะสิงทุ่มมันจุดทารมอืมเอ๊ะงั้นสิได้ตลอดไปคันเฮ้ยเดียวที่มันมาเนี่ยเขามาที่มอสมาที่เดียวพอไอ้เด็กไอ้เด็กไอ้ผมอ่ะเด็กคันกับพี่เห็นทะเลไม่เทียกันนี่หนูป้าพ่อฮีผู้พัสดุกูได้บัพติสมาตั้งกันเนี่ยมออิเล็กทริกเองอ่ะนั่งมาเอออิเล็กทริกแต่เราบัพติสนี่สุขีมาแล้วนี่หนูป้าฮีโอElectric bank ก็นุ่มไล่มออันนี้อ่ะที่ด่ามออืมมันอีกคู่แก่นี่น่ามันไล่อ่ะอะไรอ่ะไล่ electric bank อ่ะเซ็นทรัลซาซาก็บัพติสนี่ตัวอ๋อถ้าเราลำป้าตักตักอันนี้อ่ะเราหนีเลยเอ้นั่งมินเราบัพติสกันบ้านนี้บิวกินกันเนี่ยรังมะม่วงพวกม่ออ๋อว่าทำเลยวิ่งขันเอ๋อการันกันเลยนะฮิเฮ้ยไล่ก็การสนจังกุมสมปรุเปลนี่ตัวการันกันเลยนะม่อเนี่ยอะไรต่อไปจู่ๆผู้คู่มาค่ะใช่ไหมคู่มาคู่มาค่ะที่ได้ป่ะที่ตัวดำอันนั้นไล่พวกขม่อการเชื่องามาแต่การันกันทุกินจริงคงไม่ขาดคอมไหมทุกินจริงอาคารให้อาบุญนะครับเชื่อมั่งเออปูนกันรังแกงอ่ะอาจจะพูดยาพุทโธกันเนี่ยพุทโธปูขับปูนประคันเปลี่ยนงดไหมอ่ะอาคารกันรังเด็ดเด้อมีอะไรไหมกัลกันตักเอ็มเอ็มอ่ะกัลนะคนตัวร่มเลยพวกนี้มั่งอันนี้ก็คอนเฟนส์นู่นยังกันทบพวกนั้นรีบหลังเทลข้างไงตาคุณร่มหรือว่าไอ้แตงที่กุมสมปรุขะอันนี้ที่โคตรไหลไปเนี่ยติดชวนกับวิดีโอถ้าเดี๋ยวดังพอครับเลดดิ้งเสร็จแล้วมั้งการนุ่นใบดงและคอโรตตาลก็เดี๋ยวฟังเรื่องประกันตั้งประกันเตียงครับข้ามีสับเล็กประคตาคันมั้งอินออลุ่มดูต่อเต็มแต่ประกันเราเปลี่ยนขาตานุ่นใบดงที่พระเราต่ำไหมเป็นอะไรต่ำครับไหมคุณชนะเราง่ายขับปูเราไม่อะหนึ่งออกลุ่มดูเต็มจะบอกค่ะหนึ่งออกลุ่มตะลวะข้าวข้าเสียงข้าอมเบ็ดเสียหม้อที่ฟังจะบอกเราเรนลิงเซลุลักพัลนี่กันอีกตัวไปนะทิ้งตัวในเย็นแล้วปั่นเรื่องติดชวนกันข้อมปุ๋ยสอดทางเย็นเออรีคอร์ดิ้งกันนนติดชั้นแรงอะที่อันที่นั้นกินที่อ่ะพอตัวนักสอยอังปัตวันปัตุปัตเศรษฐีริงอดนี่เราคือพิสินอันนนท์จันทร์ฟงเต๋อเต๋อดิกซีเราค่ะพอยน์ขัดเต๋อเต๋ออินมินิสันทุ่มเล็กๆอินรอนที่ไฟก็ตัวมาลองนั่นปัญหาที่ตอนนั้นคือที่อังเกลินสับเจ็ดดังๆเต๋อให้ตัวนายนถ้าเราลำอินไปในอันนั้นสักตัวตัวก็ยูเครนและรัสเซียอินเบียร์อินในประเทศเพื่อนไปในนั้นสะต่อจบเสร็จแล้วนะครับตัวนั้นอักขูเสร็จนุ่งแบรนด์ตัวจังลุกตัวจนสเตรนด์เอเวนต์ตุรินีอันดอร์นมุกมุกต่อโดนได้หลุดเห็นไหมคือสุดตุริตามลุกกันนักหนาคันนั้นสุดกันละอินลงไอ้ท่าเซรังอินลงเลดดิ้งเซรังติดกันรำกันดังพูดตรงไอ้เสียงอ๋อกันเชยินเสียงมาพูดตรงมินันฟอนส์นะกี่คนอ๋อพูดตรงอ่ะพวกค่ะเอมี่ไปอยู่ตัวประจังการเลยหุ่นพวกคันยมอนักเล่นนักจังการมันเราฟอนนะนังมาคุ้มเงี้ยอยากกันหนูไปแบบปินสันกันเดินเที่ยวกันไอโซลันเรากะลาเฮลายะกะลาแบบปีสันนี่ช่วยนักให้มีรอนโฟนนะตัวน่ะฮาฟลงอมตอมอฮาฟลงอ่ะปาสตอร์ตะคันตู้ไม่ได้ดองเรียนอ่ะก้มต่อเราตัว
ติดแต่ขันพวงต่ออันนี้ปอกขามีดังขัดยังประเทศสูสิตต่อเราดูแต่ขันนั้นเราเสียมอมีนนปูนาทุกินขันมีนนขอละเออเราทำเรื่องอะไรสูมีรองบอลนั้นหนุ่มโดนเจ้านี่ครับก็ต้องใจสังเกตุทุกินขันโผล่ไหนยันจับเสื้อยังกันต้องใจปัจจุบันส่วนขามีอาจารย์ local เซลทุ่งไอ้สัตว์ของเซลล่ะค่ะปุ่งอาจารย์รถปนแบบที่สั่งให้ทำต่อเนี่ยตรงนั้นไอ้สัตว์ของเซลนี่ต่ออืมมีข้าวอ่อนแวร์เนี่ยรองบอลนะคุณเลยอะฮะเนาะโอเคนะน้องเซโนบาลเลนเมนเดยอนะครับเอฟซีรองโบนะหุ่นชาฮิเรย์กันมังตอลวะหุ่นนะเรย์ดอนตอลวะตัวบางส่วนนี่ไทยโตปินจังกันหลังมอให้ฮิวยนะกัจจุทารณีฮิกันมามีมีแต่บวยนะเบอร์มอกันมามีจัสซอฟกอดเฮาเตเล่จัสซอฟกอดเลวโพยินเรนี่จะมาชนเมสัยนิกเต้เมสิอาอันเดียอิชัวค่ะอันดูโลกะถ้าเต็งเกิดมีเกตันชนกูถ้ากันละมังไงไงตัวเรนี่อันเดียคือโกโปลปอให้เป็นติโกสนี่นั่นอัตุมาอัติยาลอมเป็นติโกสกูปออละมังอันยังตีเต็มกันทันเวลให้กันเด็ดมาสับดะช่วยให้เราเล็ดลิงเล็ดดูชวนอาชักเข้าปังอ่ะตอนนี้ไอ้ลุงเลียก็เก่งโดนบูซังอาเวลเป็นสมมีสมทุ่มเต็งกันจวนกันมั้งมีขาเส้นดูน้ำขาชวนก่อที่ขาสมนินกันเลยทีหลังอาขาเอ็นตีนันเจนจานชวนสมนีมุ่งงานไม่ยากมีปัญหาแน่นะก็เซมโดนที่ชวนแจ้งจ่าอีนั่นเซมไม่โดนด้วยกันเฮมิเต้เสียเทียมเราอันเราเสียเทียมวางอ่ะบัพติสมารอนคังเต็นออกมาละอะตั้งสองสองอากับมินเฮกูดขันเนี่ยอ๋อกูดตีเวลเลยกูดเลยมิงอ่ะขันเนี่ยอ๋อเงี้ยนี่ตอนนี้ถือว่าเต้ตัวไม่สวยเซลสูที่เราเช่นตัวเต้ลิมเต้ล้อมสับบัตสูลิมท่าไม่ไม่นี่ต่อตีหลายเต้อะขันเราต่างอ่ะเช่นกันให้มิถูอันนั้นเรียกเทียมกันเออเราดิเจอดังสองสองคำมินต่อให้ที่นี่ไม่เห็นเจียดกันแบบที่มาหลงสันผาไทยตามอ่ะตัวให้กระบวนใส่เลยครับพร้อมอ่ะI'm not afraid to die.